ครับ ภาษาล้านนานั้นก็บ่ใจ้เฮียนยากอะหยังนะครับ ต้านเฮียนอักขระนะครับ ก็คืออักษรนะครับ ต้านเฮียนไม้นะครับ ก็คือสระนะครับ เอาสองอย่างเนี่ยมาผสมกำกั๋นต๋ามหลักก๋านของภาษาล้านนาแล้วนะครับ ก็ 7 วัน 1 เดือน ต้านก็อ่านออกเขียนได้แล้วนะครับ แต่ก็อย่างว่านะครับ เวลาภาษาล้านนาเนี่ยมันเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ เฮาจะไปขยายความหื้อคนอื่นเนี่ยได้ฮู้ได้หันตวยเนี่ย มันยากกว่านี้นะครับ เพราะว่าเปิ้นบ่เข้าใจ๋นะครับ เพราะฉะนั้นนะครับ เฮาจะยืมเอาภาษาอื่นๆ นะครับ มาปริวรรตนะครับ หื้อมันอ่านได้ต๋ามสำเนียงภาษาล้านนานะครับ ภาษาตี้ใก้เคียงตี้สุดนะครับ ก็คือภาษาไทยนะครับ หรือภาษาไตนั่นนะครับ เพราะว่ามันเกิดมาจากตี้เดียวกั๋นนะครับ ป้อขุนรามคำแหงเหมือนกั๋นนะครับ มันก็เลย มันใก้เคียงกั๋นนิดๆ มันจะผิดกั๋นนิดๆ หน้อยๆ นะครับ ก็เพียงแต่ว่านะครับ ภาษาไทยนั้นนะ เมื่ออโยธยาเนี่ย เปิ้นเอาไปเป๋นไอ้ภาษาถิ่นของเปิ้นนะครับ โทษครับ เปิ้นก็ผันเสียงไปต๋ามบริบทสำเนียงของเปิ้นนะครับ เปิ้นก็ใส่ไม้เอก ไม้โท ไม้ตรี ไม้จัตวานะครับ ผันกะ กะ ก้า ก๋า ก๋านะครับ มันได้อยู่ห้าเสียงนะครับ ภาษาล้านนานั้นน่ะ เปิ้นเอามา ก็เอาผันต๋ามสำเนียงของภาษาล้านนานะครับ มันได้อยู่หกเสียงนะครับ มันก็คือแบ่งเป๋นอักษรสูง อักษรต่ำนะครับ เปลี่ยนกั๋นเยาะกั๋นสัดนะครับ เปลี่ยนกั๋นใส่ไม้เอกไม้โทนั่นนะครับ มันได้หกเสียงนะครับ หันก่อ กะ กะ ก้า ก้า ก๋า ก๋านะครับ มันมีก้านี่นะครับ เพิ่มขึ้นมาแหมตั๋วนะครับ นี่แหละ นี่แหละตี้ภาษาไทยเปิ้นเขียนบ่ได้นะครับ บ่ค่อยได้นะ เพราะฉะนั้นมันแต่ละคนก็ ก๋านปริวรรตมันก็จะแตกต่างกั๋นไปเนาะครับ บางคนก็จะเอาเปิบเอาเสียงกะ กะ ก้านะครับ เอาก้าไปเป๋นก้านะ เอามาถ้ามันไอ้ก้าแล้วเขียนจะได้ก็ใส่ไม้เอก ใส่ไม้เอกมันก็เป๋นก๋า หันก่อ เนี่ย มันยุ่งครับ มันยุ่งครับ ผมเองในก๋านปริวรรตภาษาน่ะ ผมจะใจ๊จุดประดับไว้ในตี้เสียงโทพิเศษนะครับ ก็คือตี้เปิ้นเขียนบ่ได้เต้านั้นนะครับ นอกนั้นเปิ้นเขียนได้หมดนะ ภาษาไทยนะครับ ยกเว้นตั๋วนี้ตั๋วเดียวนะครับ ก็ต้านก็เอาไปพิจารณากั๋นนะครับ วันนี้มันบ่มีเสียงโทพิเศษนะ เฮาก็บ่อู้กั๋นแล้วนะครับ เฮามาอู้เถิงก๋านปริวรรตภาษาล้านนาเนี่ย ภาษาธรรมล้านนาเนี่ยนะครับ ก็ผมใจ๊หลักก๋านนะครับ ของสภามหาวิทยาลัยเจียงใหม่นะครับ ตี้เปิ้นได้ตกลงกั๋นไว้ป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านปริวรรตภาษาธรรมล้านนานั่นนะครับ มันจะมีอยู่สามระดับนะครับ ก็คือสามแบบนะครับ แบบตี้นึ่งนั่นนะ เปิ้นจะเอาไว้ไปเขียนหลักศิลาจารึกเอกสารสำคัญๆ นะครับ อันเปิ้นจะเอาภาษาไทยเนี่ย อักษรไทยเนี่ยมาเทียบทุกตั๋วอักษรนะครับ ทุกเครื่องหมายนะครับ เป๋นไม้อะหยัง ไม้ก๋ง ไม้กัง ไม้อะหยัง กังไหลอะหยังหมู่เนี่ยนะ เปิ้นสะปะสะเปะตี้มันบ่มีในภาษาไทย เปิ้นก็เอามาหมดนะครับ เปิ้นเอามาหมดนะ อันนี้เฮาบ่ยุ่งละ เฮาบ่อู้ละ เฮาบ่อู้เถิงละ เฮาบ่เถิงขนาดนั้น เฮาเอาแบบแค่ตี้สองนะครับ เอาแค่แบบตี้สองนะครับ แบบตี้สองนั่นก็คือนะครับ ก๋านปรับเทียบนะครับ ยืมเอาภาษาไทยเนี่ยมา อักษรไทยเนี่ยมาปรับเทียบหื้อเป๋นอักษรล้านนานะครับ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ก็ผสมผสานกั๋นไปนะครับ ก็บางครั้งไม้หรือสระเนี่ยมันบ่ตัดบ่ตรงกั๋น ก็หื้อมีบูรณะกำศัพท์ได้นะครับ หื้อมันหน้าต๋ามันออกแบบไทยๆ นะครับ แต่ก็อย่างว่านะครับ เวลาอ่านนั้นน่ะ ต้านจะต้องเป๋นคนตี้เฮียนภาษาล้านนามาเต้านั้นน่ะ อ่านน่ะ บ่อั้นมันจะผิดเพี้ยนสำเนียงนะครับ อันเฮาเวลาอ่านนั้นน่ะ เฮาจะต้องพลิกกลับนะครับ หื้อว่า อ๋อ ผ่อมันเป๋นไทยนั่นแล้วล่ะ แต่ เฮาผ่อลึกไปกว่านั้นละ ว่าหื้อมันเทียบมาจากตั๋วไหนนะครับ จากภาษาล้านนา อย่างเช่น อย่างเอี้ยนะครับ เนี่ย ตั๋วคะหางยาวเนี่ย เฮาหันเป๋นตั๋วคอคนนั่นน่ะ มันบ่ใจ้คอคนนั่นนะครับ ตั๋วนี้คือตั๋วคะนะครับ อย่างเอี้ย อย่างเอี้ย นี่ เฮาต้องนึกกลับไปนะครับ แล้วอ่านต๋ามหลักภาษาล้านนานะครับ ก็ต้านจะได้สำเนียงเจียงใหม่ไตยวนไปได้เลยนะครับ เพราะว่าเฮาจะใจ๊สำนวนเจียงใหม่ไตยวนนะครับ มาเป๋นหลักนะครับ เพราะว่ามันเป๋นเสียงมัน สำเนียงมันแล้ว มันใก้เคียงกับภาษาไทยนะครับ มันลงไม้เอก ไม้โท ไม้ตรี จัตวาได้ใก้เคียงกั๋นตี้สุดนะครับ มันบ่เหมือนปี้น้องจาวลื้อ จาวลัวะนะ จาวลื้อตี้มาจากแป้ น่าน พะเยา เจียงฮาย อะหยังหมู่เนี้ยนะ ลำปาง อะหยังหมู่เนี้ยนะครับ ตี้เปิ้นอยู่เป๋นไตลื้อเป๋นส่วนใหญ่นะครับ เจียงใหม่เปิ้นก็มีนะครับ ไตลื้อนะครับ แต่มันก็จะว่ามีน้อยหน่อยนะครับ ก็สำเนียงเปิ้นก็จะผิดเพี้ยนกั๋นไปหน่อยนะครับ ก็เฮาเอาไตยวนเป๋นหลักนะครับ หันก่อ เฮามาวันนี้เฮามาเอาแบบตี้สาม เดี๋ยวก็อู้กำๆ นะครับ เอาแบบตี้สองก่อน เทียบเอานะครับ ตั๋วคะนะครับ หางยาวเนี่ย เอาตั๋วคอคนนะมาเทียบ หันก่อ คนนะ ได้ละนะ ได้ละ อันนี้ก๋านปริวรรตนะครับ เอาตั๋วนะนะครับ หันก่อ ยืมตั๋วนะมาเป๋นหางนะเนี่ย หันก่อ ตั๋วไม้ก๋งนี่เฮาบ่มาตวยละ แบบตี้นึ่งเปิ้นเอามาตวยนะครับ เปิ้นจะใส่ไม้ก๋งอยู่ตังบนนี่นะครับ อันนี้แบบตี้นึ่ง เปิ้นจะเอาเหมือตกหล่นเลยนะครับ อันนี้เอาแบบตี้สอง เอาแค่นี้นะครับ เอาแค่นี้ครับ คนนะครับ คนตุ๊กนะครับ ตั๋วตะนะครับ ตั๋วตะยืมตั๋วทอทหารนะครับ มาเป๋นนะครับ ตุ๊กนะครับ ไม้กุ สระอุนะครับ ไม้กุ ตั๋วกะอยู่ตรงนี้นะครับ หันก่อ ซ้อนกับตั๋วขะอยู่ตรงนี้นะครับ ใส่มานะ หันก่อ มัน ภาษาไทยเปิ้นบ่มีซ้อนอย่างอั้นนะครับ เปิ้นก็เขียนเป๋นยาวเป๋นเจิบๆ เนี่ยนะครับ ตั๋วละห้ามนะครับ ละห้ามก็ ละห้ามก็เนี่ย การันต์เนี่ยนะครับ หันก่อ หันก่อ ได้เลยหันก่อ คนตุ๊ก อันนี้มันเป๋นกำพิเศษนะครับ ตี้เปิ้นเอามาผสมกั๋น ผสมกั๋นนะครับ กำว่าบ่กับมีนะครับ มันมาผสมกั๋น มาเขียนกั๋นเป๋นอย่างอี้ ต๋ามโบราณเปิ้นก็เขียนมากั๋นมาอย่างอี้นะครับ บ่มีนะครับ หรือจะแยกเป๋นเขียนบ่มีก็เขียนแยกได้นะครับ หรือบ่มีก็ใส่กั๋นไปนะครับ ก็สะกดไปต๋ามนั้นนะครับ บ่มีนะครับ เวลาเฮาปริวรรตแล้วเฮาฮู้ว่าเป๋นบ่มี เฮาก็บ่มีนะครับ หันก่อ บ่มีนะครับ ตั๋วหางมะ ตั๋วมะเนี่ยก็ไม้กี่นะฮะ ตั๋วบ่ก็ใส่ไม้เอกหื้อเปิ้นหน่อย ก็คือบ่มีนะ บูรณะกำศัพท์หื้อเปิ้นนะครับ สองกำนี่นะครับ หันก่อ บูรณะแล้วนะครับ เศรษฐีนะครับ ไม้เก๋กับสระเอนะครับ ตั๋วสะสอเสือนะครับ หันก่อ เศรษฐีนี่อันภาษาล้านนาเนี่ยเปิ้นใจ๊ เปิ้นใจ๊ เปิ้นเอามาจากภาษาบาลีนะครับ เปิ้นจะใจ๊ตั๋วสอ สะสอเสือนี่นะครับ หันก่อ สะสอเสือนี่ อันนี้มันตั๋วละตะนะครับ ตั๋วละตะซ้อนตั๋วละทะนะครับ หันก่อ ตั๋วละตะซ้อนตั๋วละทะเนี่ย ตั๋วหน้าเป๋นตั๋วพยัญชนะต้นก็อ่านว่าเศษนะครับ เศษ ตั๋วตังลุ่มยังบ่อ่านเด้อ เศษนะครับ อันตั๋วทะตังลุ่มนี่มีไม้กี่อยู่ตังบนนี่ อ่านว่าถี่นะครับ เศษถี่นะครับ ก็เขียนอย่างอี้นะครับ เศษนะฮะ เศษละ เศษแล้วนะครับ ตั๋วทะ ไอ้ ตั๋วละทะนะครับ ตั๋วละตะนะครับ ตั๋วละตะนะครับ ตั๋วละทะนะครับ ไม้กี่นะครับ ไม้กี่กับสระอีนะครับ บ่นะครับ อันนี้ได้แล้ว เศรษฐีนะ เศรษฐีเขียนอย่างอี้นะครับ ภาษาล้านนาเปิ้นก็เขียนอย่างอี้กั๋นนะครับ มันบ่ใจ้เศรษฐีไทยนะครับ อัน เดี๋ยวค่อยอู้กั๋นกำ บ่นะครับ บ่ บ่ เกิดนะครับ เกิดนะ เทียบมานะครับ เทียบมา เทียบมาตั๋วกะนะ ไม้เก๋ สระอิ ดอเด็กนะ เกิดนะ ได้แล้วนะ แบบตี้สองเนี่ย หันก่อ คนตุ๊กบ่มี บ่มีนะ โทษที โทษที คนตุ๊กบ่มีนะครับ เศรษฐีบ่เกิดนะฮะ หันก่อฮะ ปริวรรตได้มาแล้วก็แบบตี้สองนะครับ อันนี้คือแบบตี้สอง ก็ใจ๊หลักก๋านของภาษาล้านนาอ่านทุกประก๋านนะครับ เวลาเฮาปริวรรตแบบตี้สามแล้วครับ ก๋านปริวรรตแบบตี้สามนั้นน่ะ หลักก๋านก็คือนะครับ เปิ้นบอกว่า หื้อฟังเอาภาษาล้านนาตังบนปู๊นนะครับ ตี้เปิ้นอ่านมานะครับ เปิ้นฟังเอานะครับ เปิ้นออกเสียงมาอย่างใดนะครับ ก็เอาภาษาไทยเขียนไปจะนั้นนะครับ เอาภาษาไทยเขียนไปจะนั้นนะครับ เอาฟังนะ ฟังนะ คนนะครับ คนนะครับ หันก่อ คน อันนี้มันอ่านภาษาไทยเปิ้นเอาคอควายเขียนนะครับ หันก่อ เปิ้นเอาคอควายเขียนนะครับ คนนะครับ หันก่อ คนนะครับ คนตุ๊กนะครับ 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 อันนี้มันภาษาไทยเปิ้นอ่านว่าทุกข์นะครับ คนตุ๊ก ต้องเอาตอเต่าเขียนนะครับ ตุ๊กนะครับ ตุ๊กนะครับ ตุ๊ก ตุ๊กเสียงตีก็ใส่ไม้ตีนะครับ ตุ๊ก ตุ๊ก คนตุ๊กนะครับ คนตุ๊ก บ่มี ได้ยัง อันนี้บ่มีได้ละ ไทยเปิ้นก็อ่านว่าบ่มีนะครับ คนตุ๊กบ่มี เศรษฐีบ่เกิด เปิ้นบ่ผ่อแล้วว่าไอ้ล้านนาแล้วเปิ้นเขียนอย่างใดนะครับ อันเศรษฐีนั้นน่ะ ของภาษาไทยนั้นเปิ้นเขียนกั๋นอย่างอี้นะครับ เศรษฐีนะครับ ก็อ่านเศรษฐีกั๋นเหมือนกั๋นนะครับ หันก่อ เอาเศรษฐีไทยนะครับ หันก่อ เปิ้นเขียนกั๋นจะอี้นะครับ หันก่อ เศรษฐีบ่เกิด หันก่อ นั่นๆๆ เฮาบ่ผ่อตังบนหมดแล้ว เปิ้นเอาภาษาไอ้ปริวรรตแบบตี้สามนั่นน่ะ ฟังมาแล้วครับ ภาษาล้านนาเปิ้นว่าเศรษฐีนะครับ อันนี้เศรษฐีไทยเปิ้นก็เขียนกั๋นอย่างอี้นะครับ เศรษฐีไทยนะครับ เศรษฐีนะ เฮามาผ่อแบบตี้สองแล้วครับ แบบตี้สอง ล้านนาเปิ้นเขียนเศรษฐีอย่างอี้ หันก่อ ก็มันคนละหลักก๋านนะครับ หลักก๋านภาษาล้านนานะ เปิ้นเอาตั๋วนี้เปิ้นเอาเทียบมาจาก เอาอักษรไทยไปเทียบเอา เทียบ ปรับเทียบหื้อเป๋นอักษรล้านนานั่นนะครับ อักขระล้านนานะครับ แล้วก็ประกอบกั๋นขึ้นมาเนี่ย หันก่อ มันก็เป๋นอย่างอี้นะครับ หันก่อ เศรษฐีนะครับ แต่เศรษฐีนี่ก๋าของไทยเนี่ย เปิ้นหลับต๋าเนี่ยนะครับ เปิ้นบ่ฮู้แล้วครับ เปิ้นจะว่าเขียนมาอย่างใดนะครับ เปิ้นฟังนะ ฟังว่าเศรษฐีนะครับ เศรษฐีไทยเปิ้นก็เขียนกั๋นอย่างอี้นะครับ เศรษฐีนะครับ อันนี้เปิ้นก็อ่านว่าเศรษฐี บ่ใจ้เศรษฐีนะครับ บ่ใจ้ เปิ้นก็บ่อ่านอย่างนั้นนะครับ เปิ้นอ่านว่าเศรษฐีเหมือนกั๋นนะครับ หันก่อ ได้แล้วหันก่อ อันลุ่มนี้ต้องใจ๊หลักก๋านของภาษาไทยอ่านทุกประก๋านนะครับ ดูนะครับ คนตุ๊กบ่มี เศรษฐีบ่เกิดนะ หันก่อ อันแบบภาษาแบบปริวรรตแบบตี้สองนี่ต้องใจ๊หลักก๋านภาษาล้านนาอ่านนะครับ หันก่อ ตั๋วคะนี่มันก็อ่านว่าคนนะครับ คนตุ๊กนะครับ บ่ใจ้คนทุกข์นะครับ คนตุ๊กนะครับ อันนี้ตั๋วตะนะครับ คนตุ๊กบ่มี เศรษฐีบ่เกิดนะ เศรษฐี หันก่อ บ่เกิดนะครับ อันภาษาล้านนาตังบนเก๊าเหง้าเปิ้นก็ตึงอย่างอี้นะครับ เปิ้นก็ตึงเขียนกั๋นอย่างอี้นะครับ หันก่อ ตั้งมาตั้งแต่โบราณแล้ว คนตุ๊กบ่มี เศรษฐีบ่เกิดนะ หันก่อ ต้านก็เอาไปฝึกปริวรรตกั๋นนะครับ ภาษาล้านนานะครับ เพราะว่าต้านจะต้องใจ๊เขียนค่าวกะโลงประกวดในวันตี้ 12 เมษาของทุกๆ ปี๋นะครับ ตี้หน้าวัดสวนดอกนะครับ ตี้บริเวณหน้าอนุสาวรีย์พญาพรหมนะครับ มีงานไหว้สาพญาพรหมอยู่นะครับ ต้านจะต้องไปเขียนกะโลงนะครับ แบบกะโลงค่าวนะครับ แบบตี้สอง แบบตี้สาม ต้านจะต้องใจ๊เขียนนะครับ ต้านต้องทำความเข้าใจ๋ไว้ให้ดีนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ